स्नान इंटी स्ना बैठ तिगे का इंटर पलटूर पद्धति डबल मीनिंग डायलॉग डबल गेम आड़े वाली अभी डबल डबल कनपड़ता अंटे स्ना इंटरने प्रति आड़दे तन इंटी देवालय में चूसक मगुण्णी देवड़ भाव कुर्चुटी आ देवड़ दैय्यं वेशाल वेस्ते ये भार्य सहित इप्पुडु नेने दैय्यं वेशाल वेशाने पराय आड़दा तो शिकार्लु कोट्टि राडानि एमंटारो महातल्लिवि సైడ్కి తీసుకెళ్లి గుసగుసలాడి ఏ మంత్రం వేసావు కనీసం టచ్ కూడా చేయనవలేదు అంటే టచ్ చేయడానికి ట్రై చేశారన్నమాట ఏం చేసావ్ లాభం విడాకుల సర్టిఫికెట్ తెమని ఫిట్టింగ్ పెట్టావుగా శిరీష పియగా ఆడ క్షేమం చూడడం నా ధర్మం నన్ను పెళ్లి చేసుకుంటుందని నీ కుళ్ళు అవునండి నా కుళ్ళు అసూయ ఈర్ష్య నాకే కాదు ఏ ఆడదానికైనా మొగుడు విషయంలో అంతే అందుకే పరాయి స్త్రీ పరిచయతే ఉదనే అనేస్తాం భర్తకి తోబుట్టువులు చేసేస్తాం ఎందుకు తెలుసా इंको आड़ी मगन एगरेसोनी अंके विड़ाक शिरीष की विड़ाक पत्र इवे इवकते मिम्मेल पे चेसक मिगल शाश्वत स्वतं कावाल आश तो पेशा అంటే నీ పంతో నీదే గాని విడకలే ఉన్నంటావ్ ఇవ్వన ఇవ్వకపోతే 100 కోట్లు చేజారిపోతాయి ఇస్తే నా బతుకు నాశనం అయిపోతుందండి అసలు నువ్వు కొడతారా కొట్టండి మీరు తిట్టినా కొట్టినా చివరికి చంపినా నాకు ఇష్టమే ప్రేమ ఉన్న చోటే కోపం ఉంటుంది మీరు నన్ను ప్రేమతో కొట్టారని मुड़पड़न तेरी कादी विजेश्वरी कंपलसरी आवड़ अंत आवड़ ना फ्यूचर नी निर्णय टीचर गा भाविंचानु अंटे यू नो नेन डब्बुलो पुट्टि पेरिगानु ना चिन्नप्पुडे अम्मा नान्ना पोयारु नाकु मंची चेडु चेप्पेवाळ्ळु एव्वरू लेरु फेनायल्नु चूसि पालनुकुने नेचर नादि अंटे नन्नु अनुमानिस्तुन्नावु नुव्वु नो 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 नॉट एट ऑल बट राजेश्वरी गारिनि आराधिस्तुन्नानु एंदुको तेलुसा इंटर्व्यूलो मीरु ए सूत्रान्नि नम्मुतारु अंटे मंगळ सूत्रान्नि अनि चेप्पारु ऐ लैक् इट अक्कड पडेसिन अन्नमाट कादु नेने पड़िपोयानु मुच्चट पड़िपोयानु मंची भार्य कुंडाल्सिन मोदटि लक्षणं मंगळ सूत्रानि गौरविंचडं रेपु नाकु मैरेज अय्याक भर्ततो एला मेलगालो भर्तनि एला चूसुकोवालो आविड दग्गर नेर्चुकोवच्चु अंदुके आविड्नि अपॉइंट चेसुकुन्नानु पेरु कावड नाकु पिए अयिना निजानिकि नेने आविड शिष्यरालिनि अंटे आविड गीचिन गीडि दाटनंटावु खच्चितंगा विडाकुल सर्टिफिकेट खच्चितंगा कावालंटावु नेनु अनडं लेदु राजेश्वरी गारु कावालंटुन्नारु अंटुंदि अंटुंदि नुव्वु सरेंडर अयिपोयावु कदा एमन्न अंटुंदि चिन्न विषयानिकि नुव्वु एंदुकु इंत इदैपोतुन्नावो ऐ डोंट अंडर्स्टांड आ सर्टिफिकेट नुव्वु तेलेवा एंदुकु तेलानु चेस्तानु नी वालकं चूस्तुंटे असलु नुव्वु नी भार्यतो विडाकुलु तीसुकुन्नावा लेदा अनि नाकु डौट् वस्तुंदि चचा अदेम लेदु नेनु निजंगा विडाकुलु तीसुकुन्नानु देन विडाकुलु पत्रं तीसुकुरा चेस्तानु दट्स् गुड अनुकुंटां गानी वंद कोट्ल अंत तेलिग वस्तया मनिषिनी निलुवना कुदिपेस्तुन्नाय राजी एंत गोप्पगा इरिकिंचेसावे इंत कोड दुरुतुन्ना नाकेंदुकु चेप्पलेदु मी वाडु अम्मायिनि आट पट्टिंचाली गला अन्नाडु अनुकुन्नाने गानी अम्माई जीवितंतो आडुकुंटाडु अनुकोलेदु अंदुके तप्पु वाडिदि कादय्या वाडिकि पिलिचि पिल्लनि इच्चिन वाडि बावगारिदि अयिना इंट्लो लक्ष्मीदेवि लांटि पिल्लनि पेट्टुकोनि ఇంకా డబ్బు డబ్బు అంటాడేంటయ్యా జబ్బు చేస్తే డబ్బుతో మందులు కొనుకు నయం చేసుకోవచ్చు కానీ మీ వాడికి డబ్బు జబ్బు చేసింది ఈ జబ్బుకి ఏ మందులు వాడాలో నేను చెప్తాను ఆ పిల్లకు విడాకులు ఇస్తే నేను ఊరి పోసుకొని చస్తానని చెప్తాను నీ ఒక్కడే కాదు ఇంటిల్ని బాది కట్టకట్టుకొని చస్తానని చెప్తాను ఏంటి నేను చచ్చాక కురివి పెట్టే కొడుకుని కనుగొన్నానే గాని ఇలా బతికుండగానే తగల పెట్టే కొడుకుని ఎందుకు అన్నవే రంగారావు ఆవేశపడకు ఎందుకు పరిగారి వెదలకి కాళ్ళు కడిగి మరీ కన్యాదానం చేశాడయ్యా ఆ పెద్ద మనిషి ఆ పెద్ద మనిషి నా ముఖం ఎలా చూపించు
ఆ రవిగాడు ఎక్కడ ఉన్నాడు ఇప్పుడే వెళ్లి వాడి పట్టే డబ్బు జబ్బు వదలగొడతాను ఆ పిల్లకు విడాకులిస్తే వాడికి లోకరిస్తే విడాకులిపిస్తాను వాడి వాడి నై రవి నో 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 ఇట్స్ మై డ్యూటీ అలాగే ఓకే బాబు రవి రవి మీ నాన్నగారికి హార్ట్ అటాక్ వచ్చిందిరా వెంటనే బైపాస్ సర్జరీ చేయించాలట ఇప్పుడు జరిగిందత్తయ్య అమ్మా ఊరుకోండత్తయ్య మావగారు తప్పకుండా కోలుకుంటారు బాబు రవి మీ నాన్నగారికి ఆపరేషన్ చేయించాలంటే హాస్పిటల్ ఖర్చంతా కలిపి 2 లక్షలు అవుతుందట్రా యాడో కండత్తయ్య ఊరుకోండి 2 లక్షలు ఏంటమ్మా నేను తలుచుకుంటే 2 కోట్లైనే ఇవ్వగలను త్వరగా డబ్బు తీసుకురారా వెళ్ళదా అమ్మా 2 లక్షలు ఇవ్వాలంటే ఒక చిన్న కండిషన్ ఏంట్రా అది నువ్వు నీ కోడలి చేత విడాకుల కాగితాల మీద సంతకం పెట్టించాలి yes నువ్వు నీ కోడలి చేత సంతకం పెట్టిస్తే నేను డబ్బిస్తాను కమాన్ రాజీ సంతకం పెట్టు వాట్ మై డియర్ పెళ్ళాం మావగారి ప్రాణాలు ముఖ్యమా మౌడ ఆశలు ముఖ్యమా అని ఆలోచిస్తున్నావా నీ సంతకం విలువ అమ్మ నుదుటి మీద కుంకుమ నిన్ను చాలా ఇరకటంలో పెట్టేశాను కదూ సంతకం చేస్తే నేను దక్కను పెట్టకపోతే మావయ్య దక్కడం కమాన్ నేను సంతకం పెడతామా వద్దు వీడి అవసరాల కోసం ఆయన ప్రాణం బేరం పెట్టాడని తెలిస్తే ఆపరేషన్ చేసిన ఆయన బ్రతకరు ఇలాంటి నీచుడి కన్నందుకు ఆయన నేను చస్తాం వద్దమ్మా నువ్వు సంతకం పెట్టద్దు ఆయన ఏంటో నాకు పూర్తిగా అర్థమైంది నా గురించి మీరేం బాధపడకండి మధ్యలో వచ్చిందాన్ని మధ్యలోనే పోతాను నా కాపురం నిలబడడం కోసం చూస్తూ చూస్తూ ఒక నిండు ప్రాణాన్ని బలివ్వలేను అనుకుంటాం గాని ఆడదానిలో ఆడతనం కంటే అమ్మతనమే ఎక్కువ చిచ్చి ఏం సాధించానని నవ్వుతున్నావురా కోడలు విడాకులిస్తే కోట్లు వస్తాయి కానీ ఆ కోట్లతో ప్రేమ అభిమానాలు కొనుక్కోలేవురా దరిద్రుడా చాలు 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 ఇప్పటికే మెలోడ్రామా చాలా ఎక్కువైంది పిచ్చమ్మా నాన్నకి ఆపరేషన్ చేయాలని తమ్ముడు ఫోన్ చేయడం నేను డబ్బు అరేంజ్ చేయడం అన్నీ అయిపోయాయి నువ్వు వచ్చేసరికి నేను ఫోన్లో ఏం మాట్లాడుతున్నావు అనుకున్నావు ఆ విషయమే నాన్నకి ఈ పాటికి ఆపరేషన్ మొదలై ఉంటుంది డాక్టర్లు ఏం భయలేదని చెప్పాడు నువ్వేం కంగారు పడకమ్మా అవునా మరింత నాటకం ఎందుకు ఆడావురా సంతకం పెట్టించుకోవాలంటే నాటకం ఆడాలి కదమ్మా ఏమిటమ్మా డోంట్ వరీ అమ్మా అనుకోని షాక్ కదా మెంటల్ వచ్చి ఉంటుంది ఆ పేపర్ మీద సంతకం చూసుకుంటే నాకు కాదండి మీకు మెంటల్ వస్తుంది ఫూల్ ఏంటి సంతకం పెట్టకుండా ఫూల్ అని రాశావు అనుకుంటాం గాని ఫూల్ని ఫూల్ అనుకుండా ఊల్ అంటారా రాజీ కొంచెం కూల్ అవ్వండి శ్రీవారు అంటే ఓ పక్క నాన్న ప్రాణాలు పోతున్నాయని చెప్పినా సంతకం పెట్టలేదంటే అర్థం ఏంటి సమయానికి డబ్బు అరేంజ్ చేశాను కాబట్టి సరిపోయింది నేను ఆడిన డ్రామా కాకుండా నిజమైతే ఏమయ్యేది నాన్న ఏమైపోయినా సంతకం పెట్టేదాను కాదనమాట ఆయన మీకు నాన్నగారైతే నాకు మా నాన్నగారి కంటే ఎక్కువ మా నాన్నని అడిగి ఆ డబ్బు తెద్దామని నిర్ణయించుకున్నాకే ఆ పని చేశాను ఇలా నెత్తికొక్కుతారని డబ్బును వాళ్ళు పెళ్లి చేసుకోకూడదు అంటారు మీరు మళ్ళీ పెళ్లి చేసుకోవాలనుకుంటున్న శిరీష్ కి ఇంకా ఎక్కువ డబ్బు ఉంది నాతోనే వేగలేని వాళ్ళు ఆవిడతో ఎలా వేగుతారో రాజీ ఆయన ఇప్పుడప్పుడే మెంటల్ నుంచి కోలుకోలేరు పదండి అత్తయ్య మన హాస్పిటల్కి వెళ్దాం శిరీషా శిరీషా బాబాయ్ బాగున్నావమ్మా ఈ నాళ్లకు నువ్వు ఒక ఇంటిదాని అవుతున్నందుకు నాకు చాలా ఆనందంగా ఉందమ్మా ఈ అమ్మాయి నా పిఏ అంటే పర్సనల్ అసిస్టెంట్ కాదు పర్సనల్ అడ్వైజర్ ఓ అప్పుడప్పుడు ఫోన్ లో చెబుతా ఉండేదానివి ఈ అమ్మాయి గురించేనా మా శిరీషకు నచ్చావంటే నువ్వు చాలా గ్రేట్ అమ్మా మా బాబాయ్ నమస్కారం అండి నమస్తే వన్ మినిట్ కూర్చోండి మా బాబాయ్ లండన్ నుంచి వచ్చారు నేనంటే పంచ ప్రాణాలు అందుకే పిలిపించాను మంచి పని చేశావు ఏమిటమ్మా అలా చూస్తున్నావు ఇది అసలు గెటప్ ఇందాక సూటు బుట్టులో వచ్చానే అది నకిలీ గెటప్ అవును ఇంతకీ అల్లుడు గారు ఎక్కడా ఈ పాటికి వచ్చేయాలి బాబాయ్ అదిగో మాటల్లోనే వచ్చారు రవి మీట్ మై అంకుల్ అంకుల్ దిస్ ఇస్ రవి నమస్తే నమస్తే అవును అడగటం మర్చిపోయాను ఈ దేవుడి బొమ్మలై పెట్టారు ఏమిటి విశేషం మంచి మొగుడు దొరకడం కోసం రాజేశ్వర్ గారు నోము నోచుకోమంటే అనుకుంటాం గాని మంచి మొగుడు దొరికాడుగా ఇంకా నోములు ఎందుకు దొరికిన మొగుడు జీవితాంతం మంచిగా ఉండటం కోసం అనుకోండి ఇది బాగుంది ఇంకా ఆలస్యం ఎందుకు మొదలెట్టండి